वेलकम टू दी यूट्यूब चैनल स्मॉल स्केल इंडस्ट्रीज पेपर प्लेट्स पेपर कप्स चूस्त वीडियो दयचे अंदर चवर वर की चूसी मी ओक अभिप्रायानी लाइक चेयंडि शेर चेयंडि कामेंट चेयंडि मरी मोर वीडियो कोसमें बेल आइकन प्रेस चेयंडि सब्सक्राइब चेयंडि दयचे वीडियो चवर वर की चूडंडि चूडवलसिंदिगा कोरुतुन्नानु। वेलकम टू दी यूट्यूब चैनल अंड स्मॉल स्केल इंडस्ट्रीज पेपर प्लेट्स। सो ई पेपर प्लेट्स अनेटिव मन अन्नी रकाल प्लेट तैयार कोई मॉडल्स उ बफे प्लेट तैयार कोई मॉडल्स सिटिंग प्लेट तैयार कोई मॉडल्स बफे प्लेट सिटिंग प्लेट टिफिन प्लेट तैयार। वेलकम टू दी यूट्यूब चैनल स्मॉल स्केल इंडस्ट्रीज पेपर प्लेट्स पेपर कप्स। सो ई मिशन मन रैक प्रेस मिशन मिशन ओनली पेपर प्लेट्स अंत इला पेपर प्लेट्स मतमे तैयार का इला पेपर कप्स यानी टिफिन प्लेट यानी डोर कप प्रसाद कप तैयार दीं सरकत मन लेग प्रेस मिशन मन को दई इला उ दई इला उ सो मन पेड़ दी का लेग प्रेस पेड़ इकड वन दई पैक मन प्लेट तैयार। सो मन लेग प्रेस मिशन मन एला प्लेट तैयार मन सर्किल बफे प्लेट ओनली बफे प्लेट प्लेट लापेट इला बफे प्लेट सिल्वर कलर बफे प्लेट तैयार अट द सेम टाइम इलाट भी ग्रीन कलर बफे प्लेट सर्किल प्लेट रौंड कलर प्लेट तैयार का डी मार्चकोनी मन इलाट स्क्वायर टाइप चतुरस्र प्लेट मन मिशन तैयार चुस्कुस्तु मिशन तो एदो डई वस्तु अभी मन को चतुरस्र डई यानी लेदे बफे प्लेट यानी मन चुस्त डई मार्चकोनी लेदे डई मार्चकोनी मन सिटिंग प्लेट पलसर पतला प्लेट तैयार चुस्कुस्तु मन मरकसारी लेग प्रेस पेपर प्लेट मेकिंग मिशन मन इला मोटर उड़ो केवल इला केबल कने द्वारा मन केबल कने द्वारा इकड़ हीटी हीट अव मन का लेग प्रेस फूड फूट आपरेटर वाल मन प्लेट तैयार यह मिशन में मन दई मार्च सिटिंग प्लेट तैयार दई मार्च बफे प्लेट मंद प्लेट सर्किल प्लेस तैयार लेदे एक्सट्रा डई कोई स्क्वायर टाइप प्लेस मन मिशन तैयार चुस्कने। सो इन मन प्लेट मिशन तैयार चुस्कने क्लियर एक्सप्लेन आपरेटिंग विधान में दयचे अंदर चवर वर के चूड़ा को मन पदमू बै पदमू षीट पे अला षीट मन दई मध्य पेको काल तो अला उड़काल तो अला तुक्की कैचाली रे सैकंड कंपलसरी आगे आगे वन मन को प्लेट अेप आकार वस्तु इपड़ लग दी मन तैयार प्लेट ये विधा उ सर्किल प्लेट चाल नीट वे चला क्लोज चला क्लियर उ सो ई विधा मन बफे प्लेट मन तैयार अनदर वेरे प्लेट शीट मन सिल्वर कलर शीट बफे प्लेट शीट षीटने मन को 13x13 साइज उ विधा शीट मन डई मध्य पेटेकोनी मन के मोटर अवसर उ मन के मोटर सहाय लेकिन केवल राइट लेग लेग तो तुकड़ वन अला तुक् కిందికి ప్రెస్ చేయడే 1 2 సెకండ్లు కంపల్సరీగా ఆగవలెను ఆగిన తర్వాత మనకు ప్లేట్ ఇలాంటి సర్కిల్ ప్లేట్ షేప్ డెప్త్ గుంత ఇలా వస్తుంది। సో ఇప్పుడు మనం ఒక రైట్ లెగ్ తీసేసి మనము అనుకున్న ప్లేట్ సిల్వర్ కలర్ బఫే ప్లేట్ ఎలాంటి డ్యామేజ్ లేకుండా ఎలాంటి క్రాక్ లేకుండా ఎలాంటివి ఇది లేకుండా చాలా నీట్ గా వచ్చింది। సో అట్ ది సేమ్ టైం అదే విధంగా మరొక మల్టీ కలర్ షీట్ ఈ మల్టీ కలర్ షీట్ ఈ 13x13 సైజ్ ఉంటుంది यह षीट सेम अदा डईको मन रईट सैड तो रेग्युर् इला नुक वाला डई पैक होती रे सैकंड कंपलसरी आगे मन अक प्लेस मन तैयार विधा लगे मन प्लेट तैयार। सो मन को इधे विधा मन को सिटिंग प्लेस डई मार्चकोनी पलसरी पतला प्लेस अगर टेबल पे पलसरी पतला प्लेस दई मार्चकोनी मन विधा षीट दाँटेकोनी रईट सैड नुक वन मन को
ప్లేట్ తయారవుతుంది. సో ఈ మిషన్లో మనకు అడ్వాంటేజ్ ఏంటంటే మనకు ఎలాంటి మోటార్ ఉండదు, చాలా తక్కువ ఖర్చుతో మనకు తయారవుతుంది. మీకు అర్థం అవ్వాలంటే మన ఇంట్లో ఐరన్ బాక్స్, మన ఇంట్లో ఐరన్ బాక్స్ బట్టలు చేసుకునే ఐరన్ బాక్స్ కేబుల్ ఎలా ఫ్లెక్లో పెడతామో ఆ విధంగా మనము ప్లేట్ తయారు చేసుకోవచ్చు. ఈ విధంగా మనం ప్లేట్ తయారు చేసుకోవచ్చు. ఇప్పుడు మీకు స్క్వైర్ టైప్ ప్లేట్స్ కూడా డై మన దగ్గర ఇప్పుడు అందుబాటులో లేదు కాబట్టి స్క్వైర్ టైప్ ప్లేట్స్ కూడా మనం సేమ్ మెథడ్లో సేమ్ పద్ధతిలో మనము డై షీట్ పెట్టడము, ఇలాంటి ప్లేట్స్ కూడా మనము డై ఎక్స్ట్రా అదనంగా కొనుక్కొని మనము ప్లేట్ తయారు చేసుకోవచ్చు. ఈ స్క్వైర్ టైప్ ప్లేట్ కూడా ఇదే లెగ్ బ్రష్ మిషన్లో ఇదే మోటార్ లేని దాంట్లో మనము ప్లేట్లు ఈ విధంగా స్క్వైర్ టైప్ ప్లేట్స్ కూడా మనము తయారు చేసుకోవచ్చు. ఈ విధంగా డైలో మార్చుకొని మనము పల్చడి పతల ప్లేట్స్ కూడా మనం ఈ విధంగా తయారు చేసుకోవచ్చు. రెండు ప్లేట్ తయారు మల్టీ కలర్ తీసుకో. ఈ మన మోటార్ సహాయం లేకుండా, మోటార్ అవసరం లేకుండా కేవలము మనము కాలుతో తొక్కడం వలన, మనం కాలుతో ఈ విధంగా షీట్ పెట్టి ఈ విధంగా కాలుతో తొక్కితే 1-2 సెకండ్లు కంపల్సరీ ఆగాలి. ఆగడం వలన మనకు ప్లేట్ ఇలా గుంత షేపు డెప్త్ ఆకారము నీట్గా వస్తుంది. ఈ విధంగా ప్లేట్ మనము ఈ విధంగా ప్లేట్ తయారు. ఈ ప్లేట్ అనేది మనకి చాలా నీట్గా వచ్చింది. చాలా సర్కిల్ ఎలాంటి డ్యామేజ్ లేకుండా, ఎలాంటి క్రాక్ లేకుండా మీరు ఫెడల్ కాలుతో తొక్కిన తర్వాత కంపల్సరీ 1-2 సెకండ్లు ఆగితే మనం అనుకున్న ప్లేట్ మనం తయారు చేసుకోవచ్చు. ఒకసారి షీట్ ఇప్పుడు ఈ విధంగా షీట్ ఇలా పెట్టేసిన తర్వాత కాలుతో అలా నొక్కాలి. నొక్కిన తర్వాత 1-2 సెకండ్లు కంపల్సరీగా ఆగడం వలన మనకు ప్లేట్ అనేది డెప్త్ కానీ గుంత కానీ లోతు కానీ కరెక్ట్ షేప్ వస్తుంది, కరెక్ట్గా కటింగ్ అవుతుందని మీకు అందరికీ సలహా ఇస్తున్నాను. కంపల్సరీ పాటించండి. మనము అతి తక్కువ ఖర్చుతో మనము ఎలాంటి విద్యుత్ అవసరం లేకుండా మనకు అతి తక్కువ ఖర్చుతో మనం ప్లేట్ తయారు చేసుకోవచ్చని సలహా ఇస్తున్నాను. సో మనకు మోటార్ సహాయం లేకుండా మనం ప్లేట్లు ఏ విధంగా తయారు చేసుకోవచ్చు అనేది మనకు షిట్టింగ్ షీట్ చూపి ఈ షిట్టింగ్ ప్లేట్ డై మార్చుకొని మనం షిట్టింగ్ ప్లేట్ ఈ దేనికి దానికి డైలు అచ్చులు బఫే ప్లేట్కి కానీ స్క్వైర్ టైప్ ప్లేట్ ప్లేట్కి కానీ షిట్టింగ్ ప్లేట్ కానీ డైలు వేరే వేరేగా ఉంటుంది. మీకు కావాల్సిన డై మీకు అందుబాటులో ఉంటుంది. ఈ డైలు అనేటివి మనకు ఈజీగా ఉంటుంది తొక్కడానికి. ఈ మిషన్ కేవలము మగవాళ్ళు మాత్రమే ఆపరేట్ చేయగలుగుతారు, లేడీస్ మాత్రం ఆపరేట్ చేయలేరని గమనించండి. ఈ మిషన్తో మనకు రింగ్ టై సర్కిల్ ప్లేట్ డై కానీ లేదు అంటే మనకు స్క్వైర్ టైప్ డై కానీ లేదు అంటే సర్కిల్ టైప్ ఏదో ఒక డై మాత్రమే మనకు మిషన్తో ఇవ్వడం జరుగుతుంది. సో మనకు ఎలాంటివి ఎక్స్ట్రా డై కావాలనుకుంటే మీకు అదనంగా డబ్బులు పెట్టి కొనుక్కోవాల్సింది కూర్చున్నాం. మిషన్తో పాటే కేవలం ఒకే ఒక డై మాత్రమే వస్తుంది. అది మీకు కోరుకున్న స్క్వైర్ డై కానీ, కోరుకున్న సర్కిల్ ప్లేట్ కానీ, కోరుకున్న సిట్టింగ్ ప్లేట్స్ కానీ ఏదో ఒక రకం మాత్రమే వస్తుందని గమనించండి. సో ఈ మిషన్ యొక్క ధర కేవలము 35,000 రూపాయలు మాత్రమే ఉంటుందని గమనించండి. ఈ మిషన్ కేవలము మగవాళ్ళు మాత్రమే ఆపరేట్ చేయగలరు.